오늘은 4월 27일 날씨도 햇살이 뜨겁지 않고 적당히 이 밭일하기 딱 좋은 그런 좋은 날씨입니다. 하늘도 하늘의 색깔도 예쁘고 길 건너 숲도 이 화면에 보이는 것보다 제 눈으로 보이는 게 훨씬 더 예쁠 거라는 그런 생각이 듭니다. 제가 이 핸드폰 화면을 보니까 제가 실질적으로 보는 것보다 전달이 거의 되지 않는 것 같아요. 오늘은 어제하고 오늘은 그저께부터 짬짬이 이 훼손됐던 이 울타리 봉을 다시 받고 울타리를 보강을 하고요. 이렇게 울타리 보강을 하고, 그리고 이 두 개 비농경지인 이 두 개 흙 유실 방지를 위해서 이게 보온덮개하고 매트를 깔았었는데 이게 벌써 강풍의 세 번째 다 날라가 없어져 다 날라가 가지고 다 뽑혀 가지고 지금 다시 보충을 하고 핀도 더 많이 받고 고정핀, 그리고 돌을 있는 돌 없는 돌 다 주워다가 돌로 다 눌렀습니다. 여기에서 그리고 이 한 부분은 그나마 이 자재가 망가져 가지고 훼손돼 가지고 폐기했어요. 더 준비해서 지금 한 번 더 보강을 해야 될 판입니다 지금. 그래서 저 끝자락까지 전부 다 보강을 했고요. 그리고 지금 양간지풍 피해를 제가 영상으로 한번 올렸었는데요. 이 날씨가 이렇게 평화롭고 좋은 것처럼 저희 밭도 평화를 찾았습니다. 지금 이렇게 신구 묘목 이런 식으로 지금 잘 자라고 있고요. 어떤 녀석들은 이런 녀석은 제법 많이 올렸죠. 저 같은 경우는 대부분 좀 목질부를 바짝 잘라서 가지를 묘목일지라 하더라도 근삼에 가깝게 바짝 잘라서 가지를 새로 받는 형태를 좀 하는 편입니다. 그럴 때 이 가지가 훨씬 더 크게 성장한다는 이치를 알기 때문에, 그래서 이렇게 가지가 바짝 잘라주면은 이 가지를 올리는 이게 훨씬 더 튼튼하게 올라가더라고요. 그래서 지금 이렇게 지금 신구 식재했던 묘목은 어느 정도 이렇게 활기를 다 찾았습니다. 활기를 다 찾고 이렇게 건강하게 회복해서 잘 지금 크고 있고요. 그리고 자, 여기는 신구 정군 식재지인데요. 신구 정군 식재지 이렇게 대충 봐도 여기 지금 풀 작업 두 번 했거든요. 풀 작업 수작업으로 일일이 다 매주는 작업으로 두 번째 했는데, 며칠 전에 두 번째 했는데 사람 풀 작업을 했는데도 이렇게 간간히 하나씩 빠지긴 합니다. 이렇게 해서 지금 풀 작업을 다 해서 지금 보이는 건 풀이 아니고 전부 다 발화된 종근이거든요. 자, 가까이 가서 한번 볼게요. 자, 이렇게 지금 바람결에 날리고 있는 성장이 굉장히 빠르죠. 지금 지난 겨울 12월 13일 날 식재했던 신구 종구는 지금 이렇게 잘 자라고 있습니다. 이거는 뿌리 생산용이기 때문에 식재 거리가 길어서 드문드문 보여요. 식재 거리를 넓게 했어요. 뿌리를 많이 들게 하기 위해서. 그래서 지금 이렇게 이렇게 쫑긋쫑긋 보이는 애들은 지금 정군 식재에서 발화한 애들이 쫑긋쫑긋 다 올라온 것들이에요. 그리고 본격적으로 바람 피해를 봤던 아이들도 다시 이렇게 다시 새롭게 싹을 올리고 다시 이렇게 회복하고 있습니다. 이런 식으로 이렇게 바람 피해를 봤던 이쪽이 집중적으로 바람 피해를 봤었는데요. 자, 보시다시피 활기를 찾아가고 있어요. 이 정도면은 한 번 더 이쪽에 한 번 더 절기바람이 한 번 더 남았는데 설마 그 바람으로 한 번 더 칠까라는 생각도 하지만 이쪽이 바람이 좀
심하긴 합니다. 이렇게 12월 전년도 22년도 12월 13일 날 식재했던 종군들은 이렇게 잘 올라왔습니다. 이렇게 여기는 저쪽 뿌리를 생산하는 애들보다 좀 더 밀식해서 심었어요. 그래서 좀 더 개체가 많이 보이죠. 제가 여기까지 걸어온 이유는 작은 묘목들을 좀 묘목 작은 것들을 개체들을 심어놨는데 좀 수량이 좀 남길래 심고서 얘네들도 이렇게 지금 잘 싹을 올리고 잎을 틔우면서 잎이 제법 이렇게 아우 가시 이렇게 지금 제법 많이 이 정도면은 올해 무리수 없이 잘 자랄 것 같아요. 이렇게 해서 그런데 지금 이쪽은 이렇게 쫑긋쫑긋 다 올라왔잖아요. 근데 이쪽은 하나도 없어요. 심지 않았거든요. 흙이 약간 덩어리지거나 제가 생각했을 때 심지 않아야 되겠다 싶은 데는 면적이 아깝긴 하지만 식재를 하지 않습니다. 그래서 지금 이쪽은 식재가 안 된 상황이에요. 그래서 지금 정말 더 크게 피해를 받았던 미넘나무하고 가시 없는 미넘나무하고 그리고 우량순 가시 있는 엄나무 한번 보겠습니다. 이렇게 쫑긋쫑긋 이렇게 지금 보이시죠? 바짝 지면전지 했던 이 아이들이 이렇게 지금 잘 보시다시피 푸릇푸릇하게 보이시죠? 지면전지 해서 이제 늦게 지금 올라오는 다시 새롭게 싹을 틔우는 아이들도 있지만 빠르게 회복해서 이렇게 이파리를 틔워놓기도 했습니다. 전체적으로 다시 생육 활동을 시작했어요. 지금 이 고래 양간지풍 피해를 봤을 때 지면전지 해뒀던 가지들이 잔재들이 이렇게 있죠. 이렇게 있고 그리고 이 미넘나무들은 다시 이렇게 푸릇푸릇하게 잘 피해 없이 다시 잘 자라고 있습니다. 악조건일 때 환경이 안 좋아졌을 때는 뿌리한테 무리수가 있는 것들을 다 제거를 해주면 그게 가지를 제거하는 거죠. 가지를 없애줌으로 인해서 뿌리가 새롭게 다시 재정비를 하고서 새로운 눈을 틔워서 이렇게 생육을 원활하게 할 수 있게끔 이렇게 도와줄 수 있습니다. 그렇게 해서 제가 양간지풍으로 인해서 전멸하다시피 틔울 수 있는 곁눈까지 다 말랐었지만 그래도 지면전지를 선택해서 전체적으로 이렇게 다시 잘 자라고 있습니다. 그리고 이쪽에 있던 두릅들도 전부 다 피해를 봤었는데요. 대부분 고사율 없이 다시 다 활력을 찾았고 이 바닥면에 있는 전지지 아니지 전지 이거는 정군 식재했던 애들 전부 올라오고 있고 지금 이렇게 잘 참드럽들도 전부 다 이렇게 보시다시피 지면전지 해줬었어요. 그래서 이렇게 마른 가지들을 다 지면전지 해주고 다시 단 한 주도 빠짐없이 다시 씩씩하게 싹을 올려서 회복을 했습니다. 이렇게 한쪽으로 종분 이렇게 심어놨는데 흙이 다 쓸려갔는데도 흙이 다 쓸려가고 지금 흙이 딱딱한 바닥이 딱딱해야 그래도 지금 이렇게 종분 싹 발화 해가지고 이렇게 다 올라오고 그리고 이렇게 보시다시피 흙이 드러났던 애들은 삽으로
이렇게 흙을 다 덮어줬거든요. 이렇게 울퉁불퉁하게. 그 속에서 다시 이렇게 예, 새로운 싹을 돋우면서 활력을 되찾고 있습니다. 지금 정도면, 이 정도면 활력을 다 찾았다고 해도 이젠 괜찮겠다. 이렇게 흙이 다 드러났던 애들 삽으로 흙을 다 덮어줘서 다시 예, 정상적인 상황이 됐어요. 그리고 이쪽도 그렇고 지금 다른 참드럽 종류들도 12월 달에 식재한 다른 참드럽 종류들도 쫑긋쫑긋 여기가 흙이 지금 조건이 의외로 안 좋아도 이렇게 무거워도 다 밀고 이렇게 올라오면서 지금 한 20일 한 달 전후로 한 20일 여기는 좀 한 보름 한 15일 정도 사이로 다 올라올 것 같아요. 빠릅니다 확실히. 이쪽도 피해는 싹이 났던 건 다 피해를 봤기 때문에 예, 다 지면 정지했고요. 역시나 이렇게 다 회복해서 새로운 가지 말랐던 가지들은 언제 원래 괜찮았었던 듯이 이렇게 말랐던 가지를 잘랐지만 새로운 눈을 틔워서 전체가 다 활기를 찾았습니다. 그리고 이쪽도 전부 다 가지 잘라주고 새로운 눈 키우고 제가 볼 때는 단 한 주도 미넘나무 뿌리가 뽑힌 거는 제가 다시 아예 뿌리채 묻어줬던 거는 아직 개체 제가 유심히 보지를 않아서 지금 모르겠는데 가지 지면전지를 해줬던 애들은 다 회복이 된 것 같습니다. 이것도 가시 있는 엄나무 지면전지 해줘서 활력을 찾고 있고요. 자, 마지막으로 가시 있는 엄나무 지면전지 해서 이렇게 활력을 찾은 모습을 보면서 지금 제가 여기서 설명해 드리고 싶은 거는 이 어떤 피해를 봤을 때 저처럼 전체가 다 말라서 정말 이렇게 전체가 다 말라가지고 이런 식으로 가지를 다 죽을 것처럼 생겼었지만 뿌리를 믿고 뿌리의 영향을 믿고 내가 심은 뿌리가 확실히 제가 심은 묘목의 뿌리는 제가 알잖아요. 그 뿌리의 상태를 믿고 이 돋았던 이 싹들을 다 가지까지 싹 다 부담이 되는 이 뿌리에 부담이 되는 이 위에 쪽을 지상부를 전부 다 없애줌으로 인해서 다시 이렇게 뿌리 쪽에서 여러 개체의 건강한 제법 이렇게 보시면 잘 자라고 있습니다. 지금 아주 늦게 이제야 이렇게 순을 틔우는 개체들도 있고 이런 식으로 아롱이 다롱이이지만 그래도 이 정도면은 큰 피해를 봤던 이 시달렸던 바람에 너무 심각하게 시달렸던 이 엄나무들이 그리고 참두릅들이 잘 회복되고 올해 잘 자랄 것 같습니다. 한 가지 제가 예견하는 거는 이렇게 시달리는 묘목일수록 뿌리가 본능적으로 뿌리 발달을 굉장히 많이 시킵니다. 바람에 흔들리지 않기 위해서 또는 바람에 흔들리지 않고 잘 살아남기 위해서 다른 재배지보다 훨씬 더 뿌리 발달을 왕성하게 할 것이라는 그런 예상을 하고 있습니다. 악재가 좋지는 않지만 그것으로 인해서 이 생존 본능이 발달을 해서 훨씬 더 악착같이 억척스러운 그런 생육 활동을 보여주면서 더 건강한 묘목으로 성장을 할 것 같습니다. 지금 여기는 양간지 붕 피해를
본 후에 지면전지를 통해서 회복된 재배지를 영상으로 올려봤습니다.